수학보다 밀주하잖아요. 기사가 무겁지 않아요. 그래서 주먹은 그냥 이렇게까지 하면 돼요. 서울대인데 경쟁선을 따라가기 때문에 할 때마다 헛소리를 쳐야 돼요. 이게 왜냐하면 수비가 항상 뛰는다 하면 이렇게 수비가 하면 보면 이게 그 모래처럼 이렇게 끊기게 있어요. 그래서 이게 바뀌거든요. 그래서 항상 이걸 명령사를 타가지고 들어가면 수발하고 강조시키 들어가요. 이거는 쉬운 표현은 노하우에 그러니까 자신과 신경을 내려야지 이거 어쨌든 이건 그대로 가는 겁니다. 그래서 첫 번째로 할 때에 이 목판 자체가 가장 많이 나요. 저는 저하고 저기는 지금 해진사판입니다. 해진사판인데 해진사 판을 통하고 있는데 뭘 찍을 거고 저는 요 판은 뭐냐면 요거는 수군 안 하는 판입니다. 수군 안 하는 판인데 이게 보통 수군 안 하는 판은 어떤 뜻이냐면 이게 입관할 때에 그 사람 죽으면 입관하거든요. 입관할 때에 그 7장을 해가지고 7장을 해가지고 이렇게 삼각형으로 해가지고 이렇게 위에 덮어요. 또 그 다음에 탑다는 탑층을 쫙 생기거든요. 이 모양 여기에 부신이 다 있고 그거 이제 수건하는 판을 그때 주로 많이 썼는데 그런데 이 판의 바람이가 목장에서 나와요. 이 목장에서 나오는데 이거는 목장이 나오는 이유는 모르겠고 우리는 목장에서도 이 판이 나옵니다. 이 바람이 나오는데 근데 실제로는 이게 사용의 원천은 이걸 찍어가지고 그 입강할 때에 이렇게 요 부분을 삼각형으로 이렇게 만들어서 붙임이 딱 보이도록 제가 이렇게 위에서 덮어요. 7장을 딱 덮으면 7층 탑이 딱 되잖아요. 그러고 나서 딱 염하고 난 뒤에 그 위에다 딱 덮고 그 다음에 금방에 탑다라를 위에다 딱 덮어요. 그런 정도로 많이 사용했는데 복장가라는 게 나오니까 그래서 제가 이 판을 왜 주로 시연할 때에 많이 쓰냐면 불상도 있고 도상도 있고 부적도 있고 범서도 있고 그러니까 이걸 제가 외국에 나가서 시연할 때에 서양 사람들이 가장 좋아하는 판이에요. 그래서 일반인들이 가장 좋아하는 판이라서 주로 이 판으로 하고 저쪽에는 반야시경 오판으로 실질적으로 이제 복장 정면을 진행을 해가지고 시연을 하도록 하겠습니다. 그래서 이 나무목판이 실질적으로 이제 바짝 말라있거든요. 그래서 처음으로 이렇게 농구를 입혀야 돼요. 그래서 얘기를 말합니다. 적시를 해야 되거든요. 왜 적시를 하려면 이것도 노하우가 나도 찍게 하려면 되는 것 같은데 있어요. 앞에.
많이 있으니까 좀 많이 먹. 그렇지 않아. 에폭신. 에폭신. 에폭시판이 먹방이야? 에폭시가. 근데 뭘 그렇게 열심히.